เลี้ยงงัวได้ดี เอาเถอะพ่อไป เอาเว้ากัน เอา 5,000 ล่ะ เอาขอสามไปสุดท้ายนะไป เอาห้า ครับพ่อ เอาเมียเพิ่นบ่ให้ขายนะ ก็เลยว่า เพิ่นบ่อยากขายตัวนี้เนี่ย เพิ่นว่าสิไว้แต่เป็นแนว เพราะว่าต้นตระกูลมันตัวนี้แม่นบ่ เพิ่นสิไว้แต่เป็นแนวเนี่ย เพิ่นว่าขายสามตัวได้บ่ ว่าซั่น เพิ่นว่าเพิ่นบ่อยากขาย สิโค้งสุดสิยังบ่มีนะครับเนาะ บ่ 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 ไปขายบ่ เว้าสี่ตัวเดี๋ยวผมมาถามแม่ผมดอกเนี่ย เอ้อ ผมมาถามแม่ผมดอก ผมจะซื้อไปให้ลาวด่าเลยเนี่ย เด้อ แม่น สี่ตัว เนาะ ผมขอเลยเป็นหมื่นพอละ ผมขอเลยเป็นพันดอก โอ้ บ่ อ่ะ คือลงตัวละ โอ้ มัน อ่ะ เอาไหวอยู่ ผมสิไปเลี้ยง ผมบ่แม่นนายฮ้อย ฮะ อันนี้ผมสิคนเดียวพร้อมเนี่ย ส่งเทื่อเดียวพร้อม บ่ต้องเว้าหลายคำหลายเจ้า โอ้ ตัวนี้ก็ ฮะ ตัวละ 50,000 ตัวนั้นก็หมื่น บ่ ก็ถือว่าลดซอยๆ กัน ผมบ่ได้เป็นแม่นนายฮ้อย ผมสิไปเลี้ยง ครับ สวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนนะครับ สำหรับผู้ติดตามช่องลูกข้าวเหนียวชาวอีสานครับผม มื้อนี้นะครับก็พบกับผมนะครับ บ่าวลูกข้าวเหนียวนะครับ ก็สิทำคลิปนะครับ ว่าสิพาไปซื้องัวนะครับ หลังจากที่ผมเห็นนะครับ พี่น้องเลี้ยงงัวนะครับ เพิ่นโพสต์ขายงัวนะครับ ว่าเพิ่นอยากขายงัวเพิ่นว่านะครับ งัวที่เพิ่นโพสต์ขายไว้ก็ราคาหลักแสนละครับ หลักแสน พอดีผมจะกลับบ้านพอดีนะครับ เป็นช่วงวันหยุดนะครับ มื้อนี้ก็มื้อวันที่ 10 นะครับ อาทิตย์ที่ 10 มกราคม 2564 ครับผม เป็นว่างจากการทำงานนะครับ เป็นข้าราชการประจำนะครับ ก็เลยว่าแวะเบิ่งงัวก่อนนะนะครับ ก็อยากได้งัวพอดีนะครับ ก็เลยสิพาพี่น้องนะครับ ไปซื้องัวนำกันนะครับ ว่างัวที่ผมจะไปซื้อนะครับ มันสมราคาบ่นะครับ พี่น้องนะครับ จะเป็นไปได้นะครับ งัวนะครับ งัวมันแพงเนาะทุกมื้อนี่ครับ ก็อยากให้เบิ่งด้วยตัวจริงนะครับ ถึงแม้ว่าผมจะเบิ่งภาพเบิ่งคลิปในเฟซบุ๊กนะครับ แต่มันส่งมาให้เบิ่ง แต่ว่าก็บ่หนำใจครับผม สิไปเบิ่งครับผม เติมน้ำมันจัก 400-500 ไปเบิ่งก็สิได้บ่ได้ผิดหวังนะครับ สิบ่ได้ผิดหวัง ก็สิได้เบิ่งได้เต็มที่นะครับ ถืกใจถืกราคาก็ซื้อกันที่หน้าคอกนะครับ ต่อกันเลยนะครับ หน้าคอก เอา เดี๋ยวตามไปเบิ่งครับผมว่า งัวที่ผมจะไปซื้อนั้นเป็นแบบใดนะครับ มันสมราคาบ่ มันงามบ่ งัวหน้าคอกนะครับ ก็เป็นคอกงัวบ้านๆ เนี่ยนะครับ เป็นคอกงัวบ้าน ไทบ้านเพิ่นเลี้ยงเองนะครับ เดี๋ยวไปเบิ่งนำกันนะครับ มาลุ้นมาเชียร์นะครับ ว่าผมจะซื้อบ่นะครับ งัวราคาก็เติบหนึ่งนะครับ ก็หลักแสนพุ้นแหละครับพี่น้อง เดี๋ยวไปเบิ่งนำกันครับผม ติดตามด้วยกันครับ สวัสดีครับพี่น้องครับ สวัสดีสู่ผู้สู่คนนะครับ สำหรับผู้ติดตามช่องลูกข้าวเหนียวชาวอีสานนะครับ มาบ้านๆ ลูกอีสานบ้านเฮาเนี่ยนะครับ มื้อนี้ก็มาหาซื้องัวนะครับ มาหาซื้องัวอยู่ที่นะครับ บ้านบากนะครับ อำเภอบ้านใหม่ไชยพจน์นะครับ จังหวัดบุรีรัมย์นะครับ ตอนนี้ก็มาอยู่ที่คอกงัวนะครับ ของพ่อพยาบาลนะครับ เบิ่งจากในเฟซนะครับ มาเบิ่งนี่ครับ โอ้ งัวละงามทุกตัวนะครับ นี่นะครับ เดี๋ยวไปเบิ่งนำกันครับผม เดือนเหลือนี่เนี่ย ครับ พามาเบิ่งงัวงาม 68 KF68 นี่ KF68 เออ 3 เดือนนี้ใบเรียบร้อย แม่ตัวนี้ ลูกตัวนี้เนาะ 520 นะครับเนาะ ตัวนี้จักเดือนนะ ลูก 7 เดือนแล้ว 7 เดือน 520 ใบมีหลอดครับ สีดำงาม ตัวนี้ลูก CY ลูก CY CY096 บ่มีตำหนิ แม่ก็ทับ CY096 ไว้ นั่นนะ เออ มันจะได้ 5 เดือน 5 เดือนเพิ่นว่า แม่ท้อง 3 เดือนแล้ว แม่ท้อง 2 เดือนกว่าๆ 2 เดือนกว่า 3 เดือน เนื้อมันสิ 5 เดือนกว่าแล้ว เพราะว่ามันทับ ครับ สีแดงเข้ม CY ต้องท้องลาย CY โอ้ หาอยู่ครับ มันไปเลี้ยงดีๆ จับดีๆ โค้งมันนี่ งัวตัวนี้ฮอด 10 เดือนขายได้ 80,000 ถึงแสน โอ้ มันคนจับเลี้ยง บ่ขายดอก เออ สิไปเลี้ยงอยู่คอกนี่ล่ะ คือเขาไปใส่เมาวันนี้เขาก็บายเขาลูกค้ำๆ ครับ แม่นบ่ ครับ ฝึกให้มันเชื่อง ฝึกให้มันยืนงามนะ ที่เขาให้เมาหืน เขาจับให้ฝึกสมาธิ 40-50 ลดได้หลายปานใดครับตัวนี้ มักสีเห็นไหม ดำดีไหม มันให้ลูกดีแม่ งัวสายพันธุ์นี่ปีละลูกเด้ บ่แม่นเว้าคุยอีหลี ตัวนี้ที่ว่าตัวนี้ห้อง 14 เนาะ แต่ว่าเขาไม่ให้ 13 บ่ เออ เขาให้ 13 อ๋อ นี่เขาก็ต่อรองอีกอยู่ เขาว่าเขาสิมาเบิ่งมานี่ เขาจะบอกใช่ไหม เขามาถามในเมื่อวานเนี่ย ว่าขายไป มันหาเงินอยู่ซั่น ครับ ว่า เขาว่า เออ ซั่นก็เอาขอให้ นะครับ อันจักสอกของพันได้แต่บางสิ ว่าครับ ครับ ครับ เดี๋ยวผมเงินบ่ทันพอเด้อ ว่าซั่น เขาทำงานอยู่ อบต. อยู่ งัวงาม เดี๋ยว งัวงามบ้านบาก อำเภอบ้านใหม่นะครับ จังหวัดบุรีรัมย์นะครับเนาะ ตัวนี้มันฮ้องลูก มันท้อง ฮ้องลูกมันน่ะ ลูกดำๆ เนี่ยครับ งามเนาะ ตัวนี้ไหม ลูก 520 520 งามแท้ มันให้ลูกดีเนี่ย คือว่า เป็นงัวต้นตระกูลของผมนะ พ่อเฒ่านี่ ตัวนี้ก็งามเนาะ ตัวนี้นะ แต่มัน สุด ตัวนี้ก็งาม ตัวนี้ยืนยางงาม บ่ได้ฝึกอย่างนี้ มัน แสงเขา งามเอง โอ้ แสงเขาเนี่ยส้นกันเด้อครับ มาเบิ่งงัวงามครับผม งัวงามบ้านบากนะครับ มีตัวงาม งัวเพิ่น งัวลูกคอกเอง งัวลูกคอกเนาะ เอง งัวที่เลี้ยงมาแต่ งัวลูกคอก คอกเป็นผูหรอก เบิ่งในเฟซก็ได้ ลูกงัวมาเนี่ย จังว่าจะถ่ายรูปคลิปนี่มัน เอา ข่อยก็บ่เป็นพ่อค้าเด้ ตัวจริงอะ ข่อยนี่ ครับ ที่จริงอะ รถเจ้าของเองมาต่อซื่อๆ เออ ข่อยว่ามันสี่ ห้า ครับ เดือน ออกง่ายๆ ครับ บ่มักไล่นี่ปานใดนะ แต่มัก พาเบิ่ง เลี้ยงซื่อ แต่เราเลี้ยงงัวดีเนาะ เลี้ยง เลี้ยงปานกลาง บ่แม่น เลี้ยงธรรมชาติ เลี้ยงธรรมชาติ บ่ได้หัวอาหาร มีค่อยให้ห้ำ บ่ได้ให้ห้ำ ครับ จะว่าช่วงมันดูดนมมาคักเอาหัวอาหารอยู่ นี่ครับ พ่อเจ้าของ เออ อันนี้ไหม ผมเอามาจูงย่างผมเดี๋ยวผมบอกครับเนี่ย ตัวนี้ไหม ได้ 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 ครับ นะครับ เดี๋ยวให้เพิ่นจูงย่างให้เบิ่งครับผม นะ จูงย่าง พ่อเพิ่นเป็นพยาบาลเพิ่นนะ เพิ่นอยากขายนะครับ เพิ่นอยากมีแนวได้อะนะ เพิ่นอยากมีแนวได้ ครับ นะครับ เอาน้ำลายมันไหล บ่ป่วยจ้ะ บ่รับประกัน ผมว่าผมอยู่คอก 2 เดือนมาหันเป็นปากเท้าเปื่อย โอ้ บ่เป็นนี่ โรคระบาด ครับ ให้เพิ่นออกย่างเบิ่งครับว่า แต่ซื้อนี่ก็มาซื้ออยู่คอกเนาะ เพิ่นบ่แม่นนายฮ้อยก็ประกันตำหนินะครับ บ้านๆเฮา บ้าน อันนี้ เพราะว่าเป็นงัวลูกคอกเองนะ บ่แม่นงัวพ่อค้า นะครับ เพิ่นฮ้องไว้นะครับ เพิ่นฮ้องไว้ 14 นะครับ เพิ่นมีราคาในใจเพิ่นอยู่ดอกครับ ราคาในใจอยู่ ครับ ก็เลยพามาเบิ่ง งามนะครับ สูงประมาณ โอ้ 150 นะครับ 155 150 อยู่นะครับ งัวลูกคอกเพิ่น เพิ่นบอกว่าเป็นลูก SK 466 เออ 466 ใบหลอดเพิ่นยังเก็บไว้อยู่ครับ นะครับ ลูกมีนะครับ ลูกตัวหนึ่งนะครับ งามอยู่ หางบางอยู่ หางสวยครับ เอา นี่ครับ ลูกก็มี งามๆ มันบ่ได้เลี้ยงอ้วน แยกลูกบ่ครับ นี่เพิ่นว่า บ่แยก เพราะ ว่าบ่แยกนะครับ แม่มันก็ขายบ่ได้ นี่ครับ ลูกมันเนาะ ว่าแม่ลูกแหละ ค่อยจะขายได้ราคากัน แยกกัน ขายลูกแม่สมมุติมีราคาอีกละ นะ ว่ามันต้องการเงินไปซื้อรถแมคโครออก ครับ โตละ เดี๋ยวตัวใด ครับ ก็เอาเลี้ยง เพราะว่ามันเลี้ยงดูลูกดีทุกตัวนะ เอางัวเจ้าของเอง หม่องใดหม่องจะขายครับนี่ ฮะ หม่องใดหม่องจะขาย หม่องขายนี่ 13 5,000 นะ ไปส่งพร้อม 13 บ่ได้เลย ใกล้ๆ พยัคฆ์นี่นะ 13 นี่บ่ ฮะ ให้ซื้ออีกจังหน่อยนะ นี่เพื่อจะเอาตัวอื่นนี่แหม เพื่อจะเอาตัวนี้นำนี่แหม เพื่อซื้อหลายตัวแค่มากนี่ ผมซื้อไปเลี้ยงตัว มันให้ลูกผีถามหมู่เพิ่นเอานี่โลด อันนี้ หัวต้นตระกูล เสียบ่ อัน นี่ในใจนี่ ผมอยากได้ตัวหน่อยสามตัวเนี่ยครับเนี่ย ไปคู่กันได้ไหม ผมอยากไปเลี้ยงสามตัวนี่แหม หาสาม เอาราคาสามตัวไปพอไหม ฮะ ตัวหน่อยสามตัวเนี่ยไป ก็ตามนั่นล่ะ 6 5 7 เอ้า ห้องไว้ ตัวใดก่อน ตัวนี้ 6 ตัวกลาง ตัวนั้น 7 ห้องไว้ ตัวเนี่ยลูกอีเนี่ย เพราะว่ามันต้องดึงแม่มัน 7 บ่ตัวนั้นน่ะ เออ คือกับต่อรองได้นิดหน่อย อ๋อ เดี๋ยวก่อนเด้อ ผมถ่ายงามๆ แสง เกียร์ตามสี นี่ครับ ได้ถ่ายทางหน้าให้เบิ่งครับ ตัวนี้ ตัวดำ 520 เออ สีไว้ เออ แล้วก็ 520 20 5 เท่าไหร่เนี่ย เจ้าไปขุนจังหน่อยหนู เจ้าบอกว่าใส่เมาแล้วก็ขุน ปลูกสมาธิ อาบน้ำ เนี่ย จะได้สามตัวเนาะ นี่หัวใหญ่ ห้า แล้วก็ โอ้ย นี่มัน 7 เนาะ แม่น้อยบอกเพิ่น เอาสวัสดิ์ 7 นะ อันนี้เท่าไหร่กับ 5 7 อันนี้เท่าไหร่ 6 ว่ะ 5 6 7 ว่ะ เออ 5 6 7 รวมกันเป็นเท่าไหร่ล่ะ 5 6 7 11 18 เอ้า อันนี้คือราคาห้องนะครับ เออ ราคาห้องกันลดได้นิดหน่อยส่ง นี่อยากได้สามตัวนี่ไหม ว่าหน่อยนี่ไหม คือสายเลือดตัวนี้มันเป็น มันสิ F มันประมาณ F2 อ่ะ ครับ แต่บ่ได้ทันได้จดหยังเนาะ ว่าเพิ่นบ่ได้จดนะครับ บ่จดนะ ถ้าผมได้ไป ผมจะไปจดเองหรอก เพราะผมเพิ่งจดอันนี้ ทะเบียนฟาร์มผมมางานบุรีรัมย์มาหั่น มีใบให้อยู่ ครับ อยากได้อยู่ ครับ เดี๋ยวบอกกับเพิ่นนะครับ เดี๋ยวให้เบิ่งท่านนี้ก่อนนะครับเนาะ แม่ดำนะครับ ท้อง 2 เดือนกว่านะครับ 3 นะครับ ลูก SK 466 เพิ่นว่านะครับ SK 466 ดำแต่ว่าลูกแดงทุกตัวเนาะพ่อเนาะ เบิ่งทรงงัว งัวทรงนี้เนาะ โบดนี่เนาะ บ่มีขาทกขาถอน บ่มีตัว มดลูกดี มดลูกแรกเพิ่นว่านะครับ เพิ่นว่าลูกแรก หางดอกหางหยังบ่มี แล้วนมสี่หัวนี่นะครับ นี่ครับ ท้องแรกสูงนะครับ มาอยู่บ้าน ในบ้านไหมละ ไปอยู่คอก อาจจะดูแลให้ดีพอแล้วครับ เดี๋ยวจะไปปลูกหญ้านะ ไปปลูกหญ้าไว้นะครับ อยู่คอกก็มีนะครับ ต้นบ่งามส่ำนี้ ถ้าพอไปซื้อไปไว้ซื้อดอก ซื้องัวขี้ลายมันก็ โอ้ย โอ้ มันคือว่าล่ะเนาะ ในใจก็อยากได้เลื่อนลอยพุ้นละครับ ครับ ในใจก็อยากได้เลื่อนลอยพุ้นละ แต่ว่าเบิ่งตามงบเจ้าของครับผม มีเงินส่ำนี้ก็ซื้อส่ำนี้ละนะครับ เงิน 2-3 แสน ได้ลูกผสมอยู่ อันนี้จั่งเห็นนี่แหละครับ แต่ว่าแค่ได้เลื่อนลอย อาจจะได้ตัวหนึ่งนะครับ งัวน้อยนะครับ นี่คืองัวเพิ่นนะครับ ตัวเพิ่นมันก็สิขายอยู่นะครับ ตัวเพิ่นน่ะนะครับ ตัวเพิ่นมันก็สิขายกัน อีแม่เขาบี้ผมท้อง 8 เดือนแล้วนะครับ เพิ่นฮ้องไว้ 80 เพิ่นว่านะครับ ท้อง 4Y พร้อมนะครับ ใครเห็นก็มาเบิ่งเอาเด้อครับ นี่ ท้อง 4Y เอาพ่อขอเบอร์โทรเนี่ย ขอเบอร์โทรเนี่ย เพื่อคน 098 098 034 034 7489 7489 นะครับ พ่อผู้ใหญ่นะครับ บ้านบากนะครับ นะ มาเบิ่ง ตัวนี้ก็เหลือตัวนี้ตัวเดียว ขายบ่ตัวนี้ เอ้อ บ่เหลือไปจักตัวเลยวะ นะครับ งัวเพิ่นนี่ครับ มีหลายตัวครับผม นะ ผมเดี๋ยวสมองหมดเลยครับ สมองหมดเลยครับ นะ ตัวนี้มักงัวน้อยนะครับ งัวน้อยนะ คันมักผู้สาวก็มักสาวน้อยแล้วครับผม นะ ไปเลี้ยงไปขุนเอานะครับ มักพ่อใดก็ซื้อมาผสมเอานะครับ พ่อนอกแยกเพศหมดแล้ว เพราะฉะนั้นเดี๋ยวจะไปตีเบอร์นะครับ อนาคตเนี่ยจะไปตีเบอร์จริงๆนะพ่อเนาะ ตีเบอร์เป็นงัว F งัวหยังนะครับ F1 นะครับ จด F1 นะ ตามหลักการมันจด F2 ได้พอดี พอดีเพราะว่าจด F2 ได้ตัวนั้น ตีแม่ F1 ลูก F2 นะ ตัวนี้ก็ F1 นะครับ ลูก 520 งัวเพิ่นเลี้ยงบ้านๆนะครับผม ประกันตำหนิเฉพาะเนาะ ประกันตำหนิทุกตัวนะครับ ซี่โครงสุด ซี่โครงหยังนะครับ อีแม่เพิ่นก็ อีแม่ดำเพิ่นก็บอกกันนั่นแหละครับ เพิ่นจะประกัน แต่ว่าเพิ่นก็ว่าท้องแหละ คนเลี้ยงงัวมาโดนนะครับ เอา นี่ละ งามๆ ไปอยู่คอกบ้านๆให้กันนี่แหละครับ มีเงินก็สิเฮ็ดคอกอยู่ดอก ถ้าให้มันจังหวะดีๆก่อน มีเงินแหน่หน่อยหนึ่งก็มาซื้องัวโลดนะครับ เฮ็ดคอกงัวก็ค่อยว่ากันทีหลัง เอาคอกมาอยู่ค่าก่อนนะครับ นี่นะครับ เดี๋ยวให้เบิ่งนำกัน งามๆ เอานะครับ เดี๋ยวเบิ่งต่อไปครับผม ครับ ตัวละ 50,000 สมัยว่างหันน่ะ ช่วงงัวเรียนๆ ว่างหันเนาะ เออ บ่แม่นตอนงัวถืกๆอยู่นี่แหละ อ๋อ ส่ำนี้ผู้ขายขายตัวละ 50,000 แม่มันได้ใหญ่กว่านี้อีกเนี่ย ครับ นี่ครับ คอกงัวเพิ่นบ้านๆเฮานี่แหละครับ คอกงัวบ้าน ยังว่ามันให้ลูกดี ยังว่างัวสุดท้ายของข่อยเนี่ย ให้ลูกดีแม่โตปีละลูก ปีละลูก เลี้ยงมาโดนแล้วครับ เลี้ยงมาแต่โดนแล้ว เลี้ยงมาแต่โดน ลูกคอกเอง เออ นะครับ ลูกคอกเอง บ่ได้ซื้อเขามา เลี้ยงประจำคอกแต่ใดนะ ตะกี้ ครับ อยู่ในบ้านพุ้น บัดนี้มันก็เลยออกมาไปนะ 5 6 7 5 6 7 11 ตัวนี้สองตัวนี่เขาก็เฮ็ดเขาดีๆ แต่เขาว่าบ้านเขา ผู้ใดเฮ็ดมาเฮ็ดเขาเนี่ยครับเนี่ย หลานบักนี่แหละ บักงัวเนี่ย มัน อ๋อ ไปอยู่ มันเป็นหมอบ่ หมอ มันไปเรียนนี่แหละ มันก็ไปอยู่ฟาร์มพร้อม แล้วมันไป ฟาร์มหยังครับ สอบ อยู่ ได้อยู่โกสุมเลยนี่ ครับ มักอยู่ คืออดิศักดิ์ หาญไทยสงฆ์ไหม ก็กินไล่ดอกงัวข่อยนี่เขาว่า มัก มักว่าสามตัวเนี่ยเหรอ ได้อีกนี่นั้นข่อยเลี้ยงดี พวกเขาเฮ็ดงัวขายแม่นแล้ว เขามีสองสามตัว เขาอาบน้ำให้ เลี้ยงงัวเฮ็ดขายเนาะ พวก ครับ ที่ว่าพ่อค้าที่ว่าเอาลงเฟซขาย ครับ ข่อยหัวแต่ลงเฟซขายนี่เด้ เพราะว่าข่อยสิเอางัวเงินไปซื้อ เอาสามตัวนะ พอเอา บางได้จะลดกันเนี่ย 5 6 7 เนี่ย รวมกันเป็น 10 หมื่น เป็น 18 18 เอาบางได้จะเอาเนี่ย อันเนี้ยเอา จะขอ ลดตัวละพันน่ะ จะขอเงินผู้เฒ่ามา ลดตัวละพัน 5 6 7 อันที่มันก็ ข่อยลิโตนตัวนี้เนี่ย ฮะ อยู่บ่ทันเซานมล่ะ ตัวนี้กำลังเซา อันนี้ 5 เดือน เออ ตัวนี้ 5 เดือนกว่า กำลังสิเซา ก็พอดีแล้วเนี่ยไป แต่ว่าพอดีเลย ว่ามันพอหมู่ไหม ถ้าเราไปเลี้ยงตัวเดียว ตัวนี้มันจังไดอยู่เนี่ย ซื้อมันครบสามโลด โอ้ มีแต่กู้เงินมาซื้อเหรอครับ แม่น เขาก็กู้ทุกคนล่ะ แต่ความหมาย ถ้าอยากเลี้ยงแม่ลูกมันก็ดีเนาะ เพราะแม่ก็ท้อง คันประกันท้อง 5 6 7 ถ้าขายแล้ว ตอนนี้อยากได้สามตัวเนี่ย ถ้ามีเงินจะมาตื่มเอาตัวนี้ จะมาขอกันบ่ทันได้ไป แล้วมาถ่ายทางนอกขึ้นจะงามดีนะ ตัวนี้ไหม ตัวนี้ลูก 4Y นะครับ โอ้ย ย้อนแสงครับผม 4Y แดงแท้ เชื่องดีเนาะ งัวอยู่นี่ไหม เชื่องทุกตัวไหม นะครับผม คนเลี้ยงครับ พื้นที่ 30 กว่าไร่เพิ่นว่า ครับ พื้นที่หมออยู่ เลี้ยงกะ เลี้ยงกันหลายคน นะ มีหลายหม่องก็เลยว่ามันบ่ ตัวนี้ ได้ เขาก็ปล่อยไว้ 60 บ่ได้ ได้บ่ครับเนี่ย ราคา บ่ได้ เพราะว่ามันต้องดึงแม่ออกโกงๆสิล่ะ เพราะว่ามันสิเลือดสูง ไปถามผู้ใดก็ถามมันโลด เพราะว่าเบิ่งแม่มันโลด แม่มันเลือดสูงแล้ว นะครับ 5 เดือนนะ งัว 5 เดือนนี่ เออ เบิ่งโลดกกขาเนี่ย โอ้ย มันก็ตายตามเกลือ ครับ ตามเลือดนะ ตัวนั้นมันก็ดีอยู่ มันบ่สีบ่ได้ เอา 60 ให้ผมไปเลี้ยงแล้วเถอะพ่อ บ่ได้ ฮะ 60 คัน 60 เขาเอาไปแต่หลายมื้อแล้ว เขามี นะครับ นางบอกกับเพิ่นเนี่ยนะครับ มื้อใหม่มาซื้องัว 60 ที่นา ครับ นี่นะครับ เพิ่นบอกว่าคันรวมนี่ 105,000 เนี่ยครับ 105,000 105,000 แม่แท้ รับประกันท้อง คันแยกนี่ลูก 50 เดือนแล้ว เพิ่นว่า รับประกันท้อง เพราะว่ามันได้ 4 เดือนแล้ว ครับ ประกันท้อง KF68 ของกาเลตวิไลฟาร์ม ตัวนี้ก็ใหญ่อยู่ ตัวนี้ก็โค้งใหญ่ดีเนาะ แม่เพิ่นตัวใหญ่บ่ครับ ตัวนั้นไหม แม่เพิ่นตัวใหญ่บ่ 520 ตัวใหญ่คือกัน อ๋อ ประมาณ 100 เกือบ 150 อ่ะ ครับ งามอยู่ ซื้อไปผสม ไผมักนะครับ โอ้ ดีงามเด้ บ่ได้ฝึกได้หยัง งัวตัวนี้ดีงามอีหลี บ่ได้ฝึกได้หยังนี่ ครับ งามอยู่ครับ งามอยู่ บ่ได้ฉีดยาให้หลายเดือนแล้ว นี่ครับ งัวน้อยครับ งัวน้อยงามๆ ไผมักงัวน้อยนี่แหละ ไปพัฒนาเอา ไปสร้างเอา ไปตีเอฟได้ครับ มีใบ สูงแล้ว เว้าซื่อๆ มีใบ เอาไปกดเอฟได้เลย ใบหลอดมีครบ เออ ใบหลอดมีครบ ใบหลอดมีครบครับ จดเอฟได้เลย เขาว่าไปยศเขาโซนไปบางงานบุญแล้วมาหันวันที่ 11 12 ผมสมัครไว้อยู่จ้ะ ผมไปเบิ่งว่าผมสมัครไว้อยู่ แต่ว่าท่านใดมาดอก เขาบ่ทันตอบรับมาดอกมัน ผมทับแต่นี่แหละ แต่ของดีๆ แต่ก็เรียกเอานั่นล่ะ เอาตัวนี้ก็ขายหมด ก็ว่ากับบ่หมด มักอยู่ มักทุกตัวแหละครับ ก็มักน่ะ มักทุกตัวนั่นล่ะ แต่ว่า อย่างเงินบ่พอ เออ หายืมมาแล้ว โอ้ย อย่าให้ยืมซื้อเถอะ โอ้ย ถึงมีแต่กู้แล้วบ่ได้ บ่มักปานใด กู้มาซื้อ มันคันกู้มาเป็นนายฮ้อยแม่นอยู่ คันกู้มาข้างคอกนี่มันก็บ่คือเนาะ เฮาซื้อไปเลี้ยงเนาะ เดี๋ยวก่อนเด้อ ตัวนี้ ถ้า 567 มันจะเป็น 18 เออ คันมันออกแม่ลูกก็ลดหลายเติบนะ แต่ลดสำคัญทั้งแม่ทั้งลูกสิล่ะ แต่ว่าคันเอาตัวเดียวเด็กมันก็ต้อง ถ้าติสมมุติสัตว์พอลดอีหลีเนาะ แต่ผลคูณอ่ะ 13 คูณตัวนี้ 50 60 มันเป็นเท่าไหร่ คันเอาหลายตัวก็ลดหลายๆอยู่ เอาซื่อๆสิล่ะ 13 บ่ได้ว่าหรอก มา 13 13 นะครับ ไล่เงินอยู่ครับ เงินบ่มีดอก สิไปขายนามาซื้อแล้วเนี่ย 200,000 กว่าบาทนี่ เกือบ 200,000 13 บวก 5 18 13 บวก 5 เป็น 18 บวกนี่ 6 เป็น 20 88 บวก 6 24 ถ้าไล่ตอนนี้เนาะ ถ้าสมมุติว่าขายกันดีๆ 13 สมมุติว่าพอขาย 13 เนาะ สมมุตินะ 13 บวก 5 เป็น 18 เนาะ 18 บวก 6 บวก 6 24 สิลดให้อยู่ตัว เอาลดได้เท่าไหร่อ่ะ สี่ตัวเนี่ยอ่ะ สี่ตัว ก็เป็นเดาสี่ตัวนี่แหละผมว่า อ่ะ สี่ตัว คน ลดได้จักหมื่น บ่ลด บ่ขอลดจักพันดอก ขอจะลดจักหมื่น เบิ่งเลยว่าสิมา ฮะ สี่ตัว เดี๋ยวผม อ่ะ คัดตอนนั้นเนี่ย โอ้ย ลดให้ เพราะว่าตัวนั้นลดแล้ว เอา สมมุติว่า ฮะ ตัวสาม ข่อยก็ลดแค่ตัวละพัน คันว่าสิเอาอีหลีน่ะ ตอนนี้มันรวมเนี่ย 24 เนาะ เออ คือว่าตัวนั้นมันลดบวกเพี้ยนเลยดิ ที่จริงข่อยจะเอา จะประกันท้องว่า แต่ในส่วนตัวท้องผมได้ไหมตัวนั้นไหม มันติดแล้วล่ะ ข่อยว่า หมอติด ก็หมายผมอยากให้ คันมันตรวจมันก็สำบายใจไหม ติด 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 ติดแท้ๆล่ะ เพราะว่า มัน คันมันบ่ติดมันเถอะ ครับ มันอยากให้ เพราะว่าเลี้ยงดอก คันมันบ่ติดนั่นน่ะ หมอ คือมันก็จะได้สำบายใจทั้งสองฝ่ายเด้ครับ เพราะว่าคันว่าประกันท้อง คันว่ามันโดนไปนะ อย่ามีปัญหานะครับ บ่ คันมันว่า 2 เดือนนี่ ข่อยก็แบบว่ามันก็แบบ แต่ว่าข่อยก็มั่นใจว่าถ้าติด เพราะว่าข่อยซ้อมงัวเป็น ครับ เออ แม่นอยู่ เพราะว่าข่อยเลี้ยง แต่ว่ามาเลี้ยงประสบการณ์ข่อยหลาย ครับ ครับผม เออ แต่ว่าจังสี่มัน 4 เดือนมันเพื่อประกันท้องเลยแล้วแม่นบ่ แต่ว่าน่ะมันหัวแต่ได้ 2 เดือนสิ 3 เดือน มันหัวแต่สิผ่านสามรอบแล้วเนี่ย มันสองรอบสิสามรอบละ เพราะว่ามันที่ 22 22 ตุลาบ่ ประมาณนี้ล่ะ 23 ไม่พอไป 23 อัน ว่าคำเดียวนี่แหละ โอ้ มัน อ่ะ เอาไหวอยู่ ผมสิไปเลี้ยง ผมบ่แม่นนายฮ้อย ฮะ อันนี้ผมสิคนเดียวพร้อมเนี่ย ส่งเทื่อเดียวพร้อม บ่ต้องเว้าหลายคำหลายเจ้า โอ้ย ตัวนี้ก็ตัวละ 50,000 ตัวนั้นก็หมื่น บ่ ก็ถือว่าลดซอยๆกัน ผมบ่ได้เป็นแม่นนายฮ้อย ผมสิไปเลี้ยง เอา ขอ ฮะ 5,000 เท่าไหร่ โอ้ย เอ้ย พ่อจะวางสิเถอะ อ่ะ เอา 23 ซะไป นี่ผม โอ้ มันก็ ฮะ โอ้ หมดตะกี้มันก็เว้าอยู่ดอก ก็เข้าใจอยู่ดอก ว่าสิไปเลี้ยงดอกครับ เข้าใจอยู่ เอา 23 เนี่ย อ่ะ โอ้ย มัน ฮะ คันมีเงินจะเอามาเอาตัวนั้นอีกนะ ตัวคอบี้นะ ไปถามเงินผู้เฒ่ากัน อ้วนดีดีกิน ครับ เพราะว่า ยางนั่นนี่ เพราะว่าอันนี้มันบามันไง มันบามัน มันหนังดีไหม เขามาซื้อบุญมาเท่าบนนี่น่ะ ซื้อมาโดนแล้วป่ะครับ ซื้อมา หลายปีเนาะ ซีไว้ครับ เขาท้อง 7 เดือนกว่า เขามายุ่ง ครับ 2 เดือนกว่าก็ออกลูกซีไว้ ลูกมันยังงามอยู่นี่ก็มียังไง นะครับ มาขอต่อเพิ่นฮะ บ้านนี้ว่า เอ้า เจ้าขายงัวได้จังได๋ งัวซีไว้ขึ้นคือหยังอ่ะ บ่ฮู้แล้วว่าเขาให้ราคา ไป บ่ทันเซานม 3 เดือนเขามาให้ฮอด 40,000 ขายแม่มแล้วซั่นดอก ไป อันนี้มันก็บอกไป ให้เลี้ยงให้เดือนหนึ่งดิ บัดนี้มันมาจับเอาบัดนี้ ครับ โอ้ มาเสียดายเงิน มันอ้วนดีหลาย คันส่งมื้อนี้เลย คันผมเอาเนี่ย 23 ก็ขออย่า 5,000 นะ ไป แต่จะบอกยังกันสิก็ อ๋อ ผมจะเอาเลย ผมจะไปขอเงินผู้เฒ่า เบิกเงินมาให้เลยครับเนี่ย จะไปส่งพยัคฆ์เนี่ย บ่ไกลดอกเนี่ย บ่พอ 50 โลดอกเนี่ย น้ำมันหมดบ่แพงดอก บ่กี่ร้อยดอก ตัวนี้อ่ะ โอ้ย ก็ได้เฉลี่ยกันครับ ตัวไปนั่นซื้อเทื่อเดียวแม่ ซื้อเหมาแม่เนาะ สะพอเนาะ ขอค่าน้ำมันนี่เนี่ย ขอค่านี่มันนี่นะ โอ้ โอ้ มัน โอ้ จำพวกรถค่าพวกเนี่ย เพราะว่ามันก็ เพราะว่า นี่ครับ คนก็ติดต่อมาหลายอยู่ มาขอเพิ่นนี่ล่ะ โอ้ จะได้พ่อเขาหูอยู่ มันตัวว่า แม่นนะครับ อยู่ เออ แม่นครับ เข้าใจอยู่ แต่ว่า เออ คือว่า เอาใส่ไปพ่อไป แต่ว่าขออันถัดไป ซื้อเทื่อเดียวเลยเนี่ย ผมจะ เข้าคอกผมเลยเนี่ย มันว่ามันบ่แม่นผ้าเท้าเปื่อยบ่ครับ น้ำลายตัวนี้ไหม บ่แม่นเนาะ บ่แม่น บ่แม่น รับประกันบ่เป็นหยัง นั่นแหละ เอาไป ซื้อไปไว้เลี้ยงดอกไป โอ้ ขอ แต่มัดจำไว้ก่อนไป ขออีกเนี่ย ขออีกเนี่ย ขอน้ำมันรถเนี่ย จะถ้าบ่ได้ เอาน้ำมัน ไป ฮะ สุดๆ ได้ 3,000 ไป โอ้ย คือสุดๆ นั่นแหละ ไปก่อน เดี๋ยวไปถามเมียก่อน บ่ได้หรอก บ่ แสดง แสดง ถ้าเมียมาเอาอีก 3,000 นี่ พอตัดสินใจปึ๊ดเลย เพราะว่าเพิ่งว่าเอาเอง ถ้าท่านไม่กับเขาบอกว่านั่นนี่มันก็คงสิว่า โอ้ย เดี๋ยวนั่นสิ เขาก็มาส่งง่ายดอก สิ้นเดือนพุ่นจังซี่นะ ก็บ่มันใจฮ้อนนะ เพราะว่ารถนี่จองไว้แล้ว เอารุ่นไหนเด้อพ่อ เอารุ่นไหนล่ะ โคเบโคหรือเปล่า ซานี่วะ 200 วะ มันบอก กับบอกโคเบโคอันนี้มันเดียวกันนะ โอ้ย ผมไม่กลัวคนเลย รถญี่ปุ่นนี่รถจีนมันแพงปานไหน มันแบบว่ามันเอาโปรโมชั่นดี เขาบ่ให้ดาวน์หลายนะ ครับ ให้ดาวน์ 300,000 โอ้บ่เงินดอก รถหลายตัวไปนะ แต่ว่ารถมันมีอยู่แล้ว ตอนนี้มันบ่พอเฮ็ด ครับ สิให้พ่อไปเฮ็ดนำ บัดนี้เฮาก็ยากสิ มันสิไปเฮ็ดใส่ทำได้ ครับ ซั่นดอก โอ้ คือบ่มามัก เพราะว่าพ่อมักเลี้ยงงัวซื่อๆ ครับ ที่มันว่า โอ้ เฮ็ดหยังอย่างว่าพุ่นมันของรวยเนาะ คนสิรวยพุ่นตัว โคกหนองนา มีแต่มื้อหนึ่งมันจักหมื่นจักแสน รถแมคโครเขาเฮ็ดได้กันใด บัดนี้ เนี่ยรถมันจอดอยู่ไหน ลูกสาวมันมา ครับ เห็นอยู่ ผมจอดอยู่หั่นล่ะ เห็น เฮ็ดบุญไว้วันหายาย ที่กว้างๆ เห็นอยู่ครับ เห็นอยู่ เออ โยมเขียงมากินเที่ยงเบิ่งกัน เรื่องไปเลยมันก็เลย โอ้ย เลี้ยงยากอยู่เด้อเนี่ย ผมจะไปนี่ ผมคันเอา ผมไปเฮ็ดคอกไว้ ผมจะเลยไปพยัคฆ์ ก็จะเลยไปสารคามต่อครับ พอดีผมไปงานในสารคาม นี่แหละเจ้าไปเทียบงัวสารคามมาโลดครับ หัวสารคามผมก็ โอ้ย ผมก็งัวสนามเนาะ ได้แค่ฟัง ได้แค่ฟังซื่อล่ะครับ เออ เพราะว่าข่อยกับพี่ข่อยก็แล่นประจำ ส่งเขาประจำ แต่กี้เขามาจ้างรถเขามาซื้อน้ำมันนี่แม่นบ่ ครับ ป๊าด ไปถามหมู่เขา โอ้ย เท่าใดพ่อใหญ่ 120,000 130,000 ใหญ่กว่านี้น้อยเดียวเนี่ย ว่ามันขึ้นดอกว่า งัวข่อยยังขายตัวเดียว 50,000 60,000 ข่อยก็ว่าได้ดีซั่นดอก บ่ขี้ฮ้ายเด้อ งัวข่อยเกรดข่อยซั่นดอก นี่ไปเบิ่งใบก็ได้ สิพาออกไปเบิ่งใบนี่ เอาไปก่อน ครับ เดี๋ยวเบิ่งใบ ไปเบิ่งใบไป ทับตัวที่ไว้นี่ ตัวแม่ ตัวแม่อีหัวโล้นมันทับนะ ครับ 22 ตุลา 22 ตุลา พฤศจิกา ธันวา มกรา มันจะเข้าสามตอนนี้ เออ ครับ ตัวอีแม่ อีแม่หัวโล้นดำ นี่มือมันออกเนี่ย อีโล้นดำมันออกวันที่ 24 นี่ ทับนี่ ทับนี่ มันออกวันที่ 24 ครับ นี่ ครับ นี่ โอ้ เราเก็บใบไว้อย่างดีเลยครับ มักต้องมักซีไว้ครับ สมจักบาทนะพ่อ ถ้าผสม 1,500 เพราะว่างัวบ่หลาย งัวเขาเอาฮอด 2,000 พุ้นนี่ ครับ ตัวนี้ เออ เทปหัวแปด อีดำ อีเขายาว อีแม่มัน อีหัวยาว เออ อีแม่มัน 520 เนี่ย บอกตัวอีแม่สาว สาวตัวใหญ่กว่าหมู่ แม่นบ่ มกรา สกอร์ปีแล้วบ่ บ่แม่น ตัวนี้ ตัวนี้อันขายไปแล้ว อันตัวนี้ กุมภา เอ้า เออ ขอดได้เนี่ย นี่ ขอด นี่ล่ะ ขอดพฤษภา นี่ อีดำนั่น พฤษภา ก็ห้า ก็หก 7 เดือนซะนี่ นั่นแหละ ขอดเจ็ด นั่นแหละ ตัวนี้ ตัวนี้ เออ เจ็ด เออ นี่ นะครับ ตัวนี้ ตัวแม่สาว ที่เบิ่งนี่ ตัวนี้ก็สิบ่แม่นดอก อีสาวงาม ได้ วันที่ ใบผสม ได้ เก็บไว้อย่างดี พ่อใหญ่ขายที่ว่าอีก ขายไปพุ้นแล้ว ได้ใบแต่ว่า 466 46 มันหัวนี่มันฮอด 8 เดือนพอดี เออ เอาวี นี่เสียตัวนี้เนาะ ราคาเนี่ย รอกินน่องกันเลย แค่ได้ลูกตัวแม่สำบายเลย ลูกตัวก่อนตัวแม่บ่ครับ นี่ เขาพี่ นี่ นี่ข่อยทับอีสาวงามเทื่อแรกนี่เนี่ย เออ บ่ติด ทับแยกเพศ มันบ่ติดเนี่ย เขามาซ้ำให้ เขาว่ามัน 3,500 เด้ ฮะ เขาว่าเขาซ้ำให้เทื่อ สามหนึ่งเนี่ย อ๋อ เนี่ย เขาแยกเพศคือ 3,500 ครับ บัดนี้มันบ่ติด เพราะว่าข่อยจับสัตว์บ่ได้ มันต้องข่อยฟ้าวโพด ครับ มื้อหลังยามแลงพอดี บัดนี้ก็เลยมาทับตัวนี้ก็ติดนี่ ครับ นั่นล่ะ ได้ชื่อว่าใบแม่ 466 เก็บไว้มันคือโดนนะ ไม่มาเนี่ย ใบเพิ่นหลายครับ เรายังจำได้อยู่ เห็นว่าเขียนชื่อไว้ จำได้ เล่น CY ครับ ของวันนี้ใส่ CY อย่างเดียว แข็งๆ เลยนะครับ ครับ ตอนนี้ก็มาเบิ่งที่บ้านพ่อเพิ่นนะครับเนาะ ที่บ้านบากนะครับ มาขอต่อราคาเพิ่นอยู่นะครับ สิไปเลี้ยงครับ ตอนนี้เพิ่นฮ้องไว้ 24 นะครับ ผมก็จะขอต่อเป็น 23 นะครับ ใบหลอดครบนะครับ ใบเพิ่นก็ประกันนะครับ ประกันท้องนะครับ คันบ่ได้ก็เอามาคืน เพิ่นว่า 70,000 ครับ อีแม่ดำใหญ่นะครับ กับอีกแม่สาวเนาะ ผมอยากได้ไปเลี้ยงครับ ครบชุดเลย ครับ เนี่ยเพิ่นกำลังคุยกับทางครอบครัวเพิ่นก่อนนะครับ กำลังสิว่าจะได้ราคาบ่นะครับ เดี๋ยวเบิ่งนำกันนะครับ ว่าเป็นจั่งใด ราคาจะได้กันบ่นะครับ อีโลนดำเนี่ย เพิ่นว่าเพิ่นประกันท้องให้อยู่ครับ เพิ่นว่านะครับ ประกัน คือว่าประกันท้องเนาะพ่อเนาะ หลังคาบ่ท้องเนี่ย หลังคามันขึ้น มันบ่ท้องเนี่ย วันที่ 22 ผ่านมานี่ เอามันพอจะได้สิ 2 เดือนกว่า ก็เห็นว่าก็สามารถสามรอบไปละ เบิ่งทรง จะเข้าสาม ครับ เพิ่นว่าประกันท้อง หลังคาขึ้น คันบ่ท้องนี่ก็เอามาคืน เพิ่นว่า คืนเท่าใดก็ 70,000 บ่ ให้เบิ่งจ้าใจจักรอบนะ มันเงินหลายบาทนะครับ มันก็ เอา นี่ผมมักอยู่ มักคือเฮ็ดไปพร้อมกัน มันงาม มันอยู่นำกันนี่แหม มันบ่ขอด้วยกันนะ มันได้เป็นหมู่กันน่ะนะ นะครับ ตัวไหนนะครับเนี่ย มักทุกตัวนะครับ มันเป็นเลือดสูง งัวมันเป็นอันนี้ แต่ว่ามันคุ้นพร้อม มันเลี้ยงง่าย ครับ นะ มันงัวต้นตระกูลนะ สมมุติว่าพอดีผมขายนี่มาแล้ว นี่ผมก็ว่าสิเลี้ยงไว้ นี่ผมก็คัดไว้วันนี้ ว่าอยากได้รถซื้อๆ ก็เลยเอาไว้จักแม่จักหยังก็แล้วดอก สนดอกว่ามันสิบ่ยาได้ อ๋อ มันสิบ่มีเวลา ตัวนี้ก็นมสี่หัวเนาะ เออ ขึ้น ครับ สอง CY กัน สูง โอ้ย งามของเพิ่นน่ะ งามทุกตัวแหละครับ บ่ติของเพิ่นดอก ครับ เพิ่นเลี้ยงงัวได้ดี เอาเถอะพ่อไป เอาเว้ากัน เอา 5,000 ล่ะ เอาขอสามไปสุดท้ายแล้วไป เอาห้า เอาพ่อ เมียเพิ่นบ่ให้ขายนะ ก็เลยว่าเพิ่นบ่อยากขายตัวนี้เนี่ย เพิ่นว่าสิไว้สิเป็นแนว เพราะว่าต้นตระกูลตัวนี้แม่นบ่ เพิ่นยังไว้สิเป็นแนวเนี่ย เพิ่นว่าขายสามตัวได้บ่ ว่าซั่น เพิ่นว่าเพิ่นบ่อยากขาย ซี่โครงสุดซี่หยังบ่มีนะครับเนาะ บ่ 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 พวกนี้ปลอดทุกตัว โอ้ย นั่ง โอ้ย ได้น้อยเนาะ เงินแสนครับ สามตัวครับ ฮะ มันพอกระเทินไหม เอา มันเอาซื้อโลด มันได้ คือผมสิได้ พ่อแม่ผมสิได้ด่าผมเทื่อเดียว ผมจะบ่ซื้ออีก โอ้ย เจ้า ฮะ ตัวนี้ก็ออกมา โอ้ย ตัวงาม อ๋อ แล้วพ่อแม่ผมสิได้ด่าผมเทื่อเดียว ผมจะบ่ได้ เอาล้านเลยล่ะ อันเจ้าเลี้ยงดีงามมีดีกว่าหมู่นี่ เจ้าไปใส่เมา ข่อยก็ว่าสิไปซื้อเมาวีแล้ววันที่ 12 13 โอ้ย ธันวามาหั่นน่ะ ไปซื้อบ่ทัน คนซื้อดีคักเมานะ เออ วันนี้ไป ข่อยบ่ได้ไป วันนี้มันติดงานอีหยังหนอ มางานอำเภอ งานอีหยังนี่ล่ะ เราบ่ได้ไปวันนี้ บอก 3,000 ได้บ่ ไป ลูกขอเดี๋ยวไป โอ้ ไป เอา 5,000 น่ะ เอา 5,000 น่ะ เพราะว่าเมียผมบ่ได้ขาย เอา เพิ่นให้ขายอยู่สามตัวน่ะ เพิ่นบ่ให้ขายตัวนี้ คันว่าท่านพ่อสิตัดสินใจให้ โอ้ย ถึงว่าหันใจวิญญาณพ่อเฒ่าว่า เพราะว่าเพิ่นจองไว้ เพราะว่าเพิ่นว่าเพิ่นขายแม่พี่สาวตัวนี้ไปแม่นบ่ เพิ่นว่า เออ มึงเอาตัวนี้ไว้ให้กูเด้อ อันนี้ผมก็เอาเงินเพิ่นมาแล้ว เอา 3,000 ได้บ่ ไป เอาละ ขาย เอา เอา 5,000 ล่ะ คันนี่ตัดสินใจแบบว่า พ่อก็บ่ได้ห่วงชูมาก็คือไปก็ไปเลย เท่านั้น ว่ามันจะไปเทื่อเดียว มันได้ขายเลย ฮะ 5,000 ล่ะ มันยอมโพดอีหลี มันโตมันขาดแฮงดิ ตัวนี้ตีมัน อ๋อ ก็ขอไปเลี้ยง ผมบ่ได้ไปขายกำไรดอก โอ้ย ผมบ่ได้ไปขายกำไรดอก มันขาดหลายเวลามัน ว่าผมจะไปเอามาตัวนี้ ผมมีเงินนี่ ผมขอเงินแม่ผมหน่อย ผมจะมาเอาตัวนี้อีกนี่ ตัวเขาบีนี่ ผมจะเอาหมดทุกคอก หมดทุกตัวเลยในคอกนี่ บ่ บ่จะขายเป็นนั่นดอก ว่าผม เป็นนั่นละ มักนะ เดี๋ยวไว้อยู่ มักงัวเลี้ยงเองสินะ มันบ่คืองัวในสนาม หรือว่างัวที่มันหลายจังสินะ งัวมันก็พอเลี้ยงนะครับ งัว พอเลี้ยง เอาแล้วเลี้ยงยังวะ งัวบ่มันงัวขี้ฮ้ายยังวะ โอ้ย บักนั่นบักข้อหาว่าแถวเขตอำเภอนี่ โอ้ย เจ้าบ่ได้ดอก ว่าซั่น เจ้าไปเลี้ยง เจ้าก็ไปเบิ่งทุกคอกแล้ว ไป ลูกขอ เอารถคันเดียวทำไมพ่อ ไป ขอทำไมล่ะ ไป เอาเตรียม เอา สี่ไป หาแล้วที่ไปส่ง ฮะ แรงเลย จบ เอาเตรียมหาแล้ว มาพ่อตัดสินใจแล้ว ถ้าจันเข้ามาเนี่ยมันก็สิยาก เออ เอา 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 เอาน่ะ เอาไป เอาครับ เอาลงกันทำไมล่ะ ไป เอา 5,000 ล่ะ เพราะว่า ครับ มันรวมกัน 10,000 แล้วล่ะ ไป ฮะ บ่มีคน เอาครับ ปานนี้ดอก 10,000 เนี่ย นะ อ่ะ เลขบัญชีพ่อไหม ผมจะ นะครับ จะโอนเข้าเลขบัญชีเพิ่นเนี่ย ธนาคาร นี่เหรอครับ กรุงไทยเหรอ กรุงไทยนะครับ เอาโอนบัญชี เนาะ สิเอกพจน์ นะครับ เอกพจน์ ทาริสงฆ์ครับผม ตอนนี้ก็มัดจำพ่อเพิ่นไว้นะครับ นะ โอ้ ตอนนี้ก็มัดจำไปแล้วนะครับ มัดจำก็เหลือส่วนต่างนะครับ ตอนนี้ก็เหลือ 232,000 นะครับ นะ บ่ได้ ทุกมื้อนี่บ่ได้ถือเงินหมดนะครับ โอนเอาโลดง่ายดี เอา ตามนั้นล่ะ ครับ ครับ เดี๋ยวผมก็สิครับ ครับ คนละบ่าย 4 โมงสิหาคนมาหา ครับ พร้อมส่งเนาะ ราคานี่พร้อมส่ง ครับ นะครับ เอา ขอบคุณหลายๆ ครับพ่อ ต้องกลับก่อนนะครับ ครับ ขอบคุณครับ ขอบคุณครับ ขอบคุณครับ